investigating. And my investigations began with, first of all, trying to understand why such statements were made. And there is, of course, a whole explanation for that. Genealogy, a list of descent that runs through 100 generations without making rather major mistakes as it goes along. My interest, however, was not in trying to prove whether it was factually correct or not, this idiom of descent and genealogy. And I think that this idiom is particularly important because in a society like ours, where the basic unit is the unit of jati, the main concern is very much with what is the group that you are born into, what is the ancestry of that group, and what is your descent. And this control, which is what interested me. And then there are, of course, other categories like the Vamshavalis, which are sometimes chronicles of a region, sometimes chronicles of a dynasty, and sometimes even, as in the case of some of the Buddhist texts, chronicles of major monasteries. And chronicles, again, have a beginning. Kindly accepted the invitation to today's working session. I'm Mr. Raghavachari, the editor of Jalandhra, to read the book, to find out some time so that he could attend the book festival. And though he had been to Amaravati and other places in the morning, he turned back only at 3:30, and after so at 3:45, and then Madam had to move back to Vijayawada. He has been traveling up and down Vijayawada almost daily twice. Now he has to get back to and catch a train to Madras tomorrow morning. And I'm especially gratitude to Bhumilal Thapar for having as much. He couldn't put an ad in the newspaper because he was able to give her appointment only late yesterday afternoon. Thank you once again for having come to me. Thank you. Madam, really, I'm getting very, very good. Yes, that's very kind. Thank you, sir. See, her books. There are a couple of other books also. Interpreting Early India, Cultural Transaction and Early India. They are all published by Oxford University, Mr. Chabarbak, Acute President, they are all published. Thank you very much. I think you should hold this. Three. Yeah.
Calcutta and Madras. Arvind Kumar, the director, mentioned he inaugurated this thing. So I arranged him to travel like this. He came by evening flight. One of our hands and they then morning we showed him evening again. By next day, 10 o'clock, he was in the Be careful, you'll trip. Yeah. Go slowly. Mr. Singh, you come slowly. Definitely not a problem. Because I know your time is very valuable. That's why I could not show you all these things. This is the wireless.
మనసును జయిస్తే ప్రపంచాన్ని జయించినట్లేదు. మనిషి విజయం ఆర్జించిన సంపదను బట్టి కాక సాధించిన మనశ్శాంతిని బట్టి తెలుస్తుంది. ఇది ఈ దశ సహస్ర సభాచేతని శ్రీ పుల్లపాటి కుటుంబరావు గారు అధ్యక్షత వహించి నిర్వహిస్తారు. వారిని వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. ఈ సభకి విశిష్ట అతిథిగా చేసినటువంటి మన ఆరోగ్య శాస్త్రాల విశ్వవిద్యాలయం ఉపాధ్యక్షుడు డాక్టర్ భాస్కరం గారు, అలాగే అసలు కథానాయకుడు మన జగయ్య గారి, ఇంకా ఆయన గురించి ప్రత్యేకంగా తర్వాత చెప్తాను. జగయ్య గారు, డాక్టర్ సమరం గారు, డాక్టర్ రామసుబ్బారెడ్డి గారు, ప్రమాదం ప్రతి వ్యక్తి యొక్క ప్రత్యేక గుణం కూడా ఈ డాక్టర్ గారి దూరశిక్షణలోకే వస్తుంది. ఈ పుస్తకం చదివినట్లయితే మీకు అర్థం అవుతుంది. మనం మామూలు విశేషం అనుకుంటాం, అది మామూలు గుణం అనుకుంటాం కాదు. ఒకొక్కరు నా ఊరు నాకే సొంతం, నా భార్య నాకే సొంతం, అందులో ఒక శీర్షిక ఉందండి, మీరు నవ్వుతున్నారు, నేను అంటే లేదండి, డాక్టర్ గారు రాశారు అది. అనేటటువంటి ఒక మనస్తత్వం అటు స్త్రీకి ఉంది, ఇటు పురుషుడికి ఉంటుంది. పురుషుడు తన భార్య ఇంకొక పురుషుడితో మాట్లాడిన, ఆయన ఇంకా రెండు మూడు సార్లు ఎక్కువగా చూసిన చాలా బాధపడతారు. అలాగే స్త్రీ కూడా, ఇవన్నీ కూడా ఒక మానసిక రుగ్మత లక్షణాలు అని చెప్పారు డాక్టర్ గారు ఈ పుస్తకంలో.
నందమ్మ గారికి చేరువాడి వందలాంటి గురువుని మీ అబ్బాయి ఇప్పుడే కన్నా పుట్టిరికండి ఆ పుస్తకం. మీ అబ్బాయి ఇప్పుడే కన్నా ఆ పుస్తకం అండి, ఇప్పుడే ప్రసవించి ఆ పుస్తకాలు చెప్తాను. వినలకి పరిమళం తోడైతే మనసే ఊరి అవుతుంది. అదే పరిస్థితి ఈనాడు తెలుగు పాటలు పాటలుంది. డాక్టర్ ఎల్ల కాంసపారెడ్డి మనసున్న డాక్టరు, సాటి లేని మేటి డాక్టరు. డాక్టరే యాక్టర్ అయితే ఎంతగా గొప్పగా మనసుని దోచుకుంటున్నారో మనం చూసాం. అలాగే డాక్టర్ రైటర్ అయితే అందులోనూ మనసు రచయిత అయితే మధురములు ఎలా చిందించగలరో, శిలాల నుండి కుసుమాలు ఎలా పుష్పించగలరో, తనదైన శైలిలో తనకు తానే సాటిగా తిరుగు గడ్డ నేర్పడి ఏకైక డాక్టరు రైటరు డాక్టర్ ఎల్ల రామసుబ్బారెడ్డి. దానికి దర్పణం ఈనాడు ఆడుచుకోబడిన ఈ మనోదర్పణం. డాక్టర్గా నాలుగోళ్ల మధ్య బందీ అయిపోకుండా ఆప్తులు the distinguished invitees and the book lovers who are gathered today on this memorable occasion. At the outset, I express my happiness to associate myself with today's function on the occasion of release of the book Manodarpanamu, written by Dr. Ella Ramasubbari. You have already heard from Dr. Swami Mr. Uppalapati Kutumbarao Garu and Dr. Samara about the qualities and the eminence of Dr. Ramasubbareddy. But as I know him, he is an eminent professional, a medical professional, and also a good psychiatrist. The psychiatrists are very few in our country of that caliber, and psychiatric medicine practitioners are unique in our society. And a friend, he is known to be a very good social worker in the city of Vijayawada and has been taking part in several social organizations, not only as a doctor but as a human being. And he has human approach to the problems when he is dealing with individuals. In addition to these two eminent qualities or exemplary qualities as a doctor, as well as a psychiatrist and a social worker, he is a book lover and author of Vijayawada Police Commissioner Nagento Aptulu. స్నేహ ప్రజాశులు మిత్రులైన డాక్టర్ డిపి నాయక్ గారు, విజయవాడ నేను వచ్చినప్పుడు మేమంతా మీకున్నామంటూ ఎంతో ఆదరణతో నన్ను ఆహ్వానించి నేను ప్రాక్టీస్ పెట్టిన కొత్తలో నాకు ఎంతో అండగా నుంచి ఈరోజు కూడా అలాగే ఉంటున్న మిత్రులు స్నేహ ప్రజాశులు, నేను ఇలాంటి రచన చేసేదానికి స్ఫూర్తినిచ్చిన డాక్టర్ సమర గారు, ఇతర పెద్దలు, ఆహ్వానితులు, పత్రికా విలేకరులు, ఫ్రెండ్స్, స్నేహితులు అందరికి కూడా నా యొక్క వందనాలు తెలుపుకుంటున్నాను. నేను ఎక్కువగా మాట్లాడిన రోజు ఎందుకంటే నాయక్ గారు, జగ్గయ్య గారు వారి నుంచి ఎక్కువ వినాలని చెప్పేసి ప్రేక్షకులంతా ఎదురు చూస్తున్నారు. అయితే రెండు మాటలు మాట్లాడి నా ఉపన్యాసాన్ని ముగిస్తాను. ఇంతకుముందు తెలపాటి గారు సమరంగా చెప్పినట్టుగా గతంలో రెండు పుస్తకాలు రాయడం జరిగింది. ఇది మూడవ పుస్తకం. డాక్టర్గా కన్సల్టేషన్ రూమ్లో కూర్చొని ఎంత ప్రాక్టీస్ చేసినా ఎంతమంది సమస్యలు శ్రీ దున్నపాటి కుటుంబ కుటుంబరావు గారికి ఆయన దశ సహస్ర సభా కేసులు అనే విషయం ప్రతిసారి చెప్తే బాగుండదని నేను మిస్ చేస్తున్నాను. ఎవరు మీరు ప్రఖ్యాత వైద్యులు డాక్టర్ జి సామరం గారికి, మా గురువు గారు మా ప్రొఫెసర్ మెడికల్ కాలేజీలో వైద్య వృత్తిలో ఎంతో అసమాన ప్రతిభ చూపిస్తూ నిరుపమాన సేవ చేస్తూ
ఈరోజు విజయవాడ ఉన్నతమైన వైద్య వృత్తిలో ప్రకాశిస్తున్న నేటి ఈ ఉత్సవ కథానాయకుడు మిత్రుడు శ్రీ రామ సుబ్బారెడ్డి గారికి ఇక్కడికి ఇచ్చేసిన టైం కన్స్యూమింగ్ ఇక అది చదవటం ఎక్కడ ఎన్నిసార్లు చదివినా అది తరగదు ఆ పుస్తకం దాని పెద్ద పని కూడా రాదు టైం కన్స్యూమింగ్ కొన్ని బుక్స్ టైం సేవింగ్ ఎడ్యూ మెటీరియల్ మన టైం కలిసి వస్తుంది ఈ మనోదర్పణం అలాంటి టైం సేవింగ్ ఇంకో క్యారెక్టర్ మనీ సేవింగ్ కూడాను మనం ప్రతిసారి రామసుబ్బారెడ్డి గారి దగ్గరికి వెళ్ళాల్సిన పని లేదు కొన్ని చిన్న చిన్న మనమే సరి చేసుకోవచ్చు అనిపిస్తుంది ఆ పుస్తకం చూస్తుంటే సో ఇలాంటి టైం సేవింగ్ అట్ ది సేమ్ టైం మనీ సేవింగ్ పుస్తకంగా నాకు అనిపిస్తుంది అని సూపర్ఫిషియల్గా నన్ను చదవలేదు కానీ ఆ విధంగా మనకు